friends, welcome to Krishvine Vlogs. ఏం చేస్తారు పవన్? హార్స్ రైడింగ్, టైగర్ రైడింగ్. అక్కడ ఉన్నాయి వాటర్. చూడు ఎట్లా ఉందో పవన్, ఎంత గ్రీన్గా ఉందో చూడు. ఇక్కడ కానీ పడ్డామంటే తలో ఫసక్ చూసుకొని స్టెప్ బై స్టెప్ దాటుకొని ఫుల్ వాటర్ పడుతున్నాయి అక్కడ. పోయినంత దూరం ఇదే రాస్తుంది పవన్. ఫస్ట్ పద చెప్తా, ఎన్ని దాటుకొని వెళ్దాం. ఓ వదిలే ఒకసారి. రేపు చూడరా, వెళ్ళే కొద్దీ వాటర్ అంతా ఎక్కువ అవుతుందా? ఫస్ట్ తక్కువ ఉన్నాయి, ఇప్పుడు చూడు సౌండ్ కూడా వస్తుంది. ఓ పవన్, ఇంకెంత దూరం పవన్? వచ్చేసిందా? ఆగు ఆగు, వస్తున్నా. ఇది ఎక్కాలంటే ఇప్పుడు వచ్చాము, పోయేటప్పుడు ఇట్లాగే 2 కిలోమీటర్స్ నుంచి నడుచుకుంటూ వస్తున్నాం చెప్పులు లేకుండా. పెద్ద అడ్వెంచర్ ఇది. 2 మీటర్సా వచ్చేసిందా? రే ఎంత దూరం నడిపించావేంద్రావు?
ఇంకెంత దూరం పోవాలరా? వచ్చేసిందా? ఇంక రాకపోతే నేను రాలేను కూడా. ఇంత దూరం ఎవరు నడుస్తారా? చెప్పులు లేకుండా అది కూడా. ఇద్దరికంటే ఎంతమంది వచ్చింది బాగుండేది? 3 మెంబర్స్ అట్లా మనతో కాకుండా 3 మెంబర్స్ వచ్చుంటే శశి అండ్ సాదిక్ ఇంకా ఇంకెవరైనా ఫ్రెండ్స్ ఉంటే బాగుండేది. ఇంకా బాగుండేది, చేసేవాళ్ళు బాగా ఎంజాయ్ చేయొచ్చు. సో మనకి రాలేదని బ్యాడ్ లక్ అనమాట. అడిగాం మనం, వాళ్ళకి ఏదో బిజీ ఉంది రాలేదు. నైటా? నైట్ నువ్వు రారా. బాహుబలి ఆగరా పవన్. ఇక్కడ చూడు వాటర్ అంతా ఇక్కడ ఆడి నుంచి పడుతున్నాయి. దీంట్లో నుంచి చూడు ఇక్కడంతా పడ్డాయి, ఇక్కడంతా పడ్డాయిరా. నా లైఫ్లో ఫస్ట్ టైం రా ఇంత దూరం నడవడం ఈ రాళ్ళలో. అది కూడా మిరాకిల్స్ ఉంటాయి. న్యూ లైఫ్. కరోనా ఎప్పుడు పోద్దారా? వాళ్ళు చూడరా సౌండ్లు ఎలా చేస్తున్నారు. వాళ్ళు చూడు సౌండ్లు ఎలా చేస్తున్నారు. జంగిల్. ఇక్కడ నుంచి వాటర్లో పోవాలా? అదే కదా. నువ్వు ఆడికి వాటర్లో పోతున్నావా? గ్లాస్ లాగా ఉందిరా వాటర్ అంతా. మొత్తం లోపల ఏముందో కూడా కనిపించేస్తున్నారు బాగుంది. రే చల్లగా ఉన్నాయి కదా? చాలా చల్లగా ఉన్నాయా మామూలుగా ఉన్నాయా? వావ్ భలే ఉందిరా. చల్లగా ఉన్నాయి కదా? ఏం మునిగిపోయావా? ఇంకా పైకి వెళ్ళాలి కదా? ఇంకా ఇట్లా వెళ్ళాలా? ఇట్లా వెళ్ళాలి ఇంకా పైకి. పదా లైఫ్లో నీ వల్ల నా లైఫ్లో ఫస్ట్ టైం ఎంత దూరం నడవడమా? ఆల్ ద బెస్ట్. ఏందిరా అది? చూడరా గ్లాస్ లాగా ఉంది. ఇక్కడ నుంచి చూడు, పైన నుండి గ్లాస్ లాగా ఉంది కదా. పైకి వెళ్దాం ఇంకా. ప్రయోజకుడు అవేంద్ర ఎంత దూరం నడిస్తే ప్రయోజకుడు. బేర్ గ్రిల్స్ టైప్ లోనా? ఉండి ఇస్తా. బేర్ గ్రిల్స్ వస్తున్నాడు. దీని గురించి చెప్పరా? బేర్ గ్రిల్స్ ఎలా చెప్తున్నాడా ఎప్పుడా? ప్రిపేర్ అవ్వాలా? బేర్ గ్రిల్స్ ఏం ప్రిపేర్ అవడా?
ఇంకా పైకి వెళ్ళాలా? ఇంకా పైకి దిగడం అంతే. చెప్పులు లేకుండా ఏం లేకుండా ఇంత దూరం నడిపించావు. మీతో పాటు పేరువారం అవుతుంది రోజు. మిస్ అయిపోయావా? వచ్చేసిందా? నా నుంచి వచ్చేసి నేను 30 సార్లు అడిగా వస్తాను. వచ్చేసింది వాటర్ పోతున్నాయి చూడు. అదేనా? ఇప్పుడు ఎన్నిసార్లు వచ్చి ఉంటావు పవన్ అడిగా? ఒక 15 టైమ్స్. తెలియని వాళ్ళు రాలేదు కదా? రాలేదు, రారు కూడా. అంత భయంకరంగా ఉంది ఇది. వాటర్ ఫాల్స్ దగ్గర తీసుకొచ్చావు పవన్ మొత్తానికి. ఇంకా వచ్చిందే దానికి, చెప్పకుండా తీసుకొచ్చేసి ఇంత దూరం వచ్చిందే దానికి అంటున్నాడు. Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways.